นิทานยังบ่ทันเถิงหม่อง ดำเนินไปตามคลอง ผู้คอยจ้องอย่าฮ้องด่า เบิ่งให้มันคุ้มค่า สมกับว่าพี่น้อง มาจองหม่องตั้งแต่เว็น หลังจากพักฉากเว้นเป็นคนอื่นเข้ามาซับ บัดนี้กลับมาพบ ระวังบัวตองบาง ชีวิตบ้านของห่าง เล่ร่อนตามหนทาง ข้างฟุตบาทขาดเฮือนอยู่ บ่มีเพื่อนบ่มีหมู่ หลายแต่ผู้เหยียดเย้ย แถลงเว้าให้เก๊าใจ บัวตองนางปากกะปากบ่ได้ มาใบปวงเสียสติ บาปกรรมมีแนวใด จั่งค่อยเป็นแนวนี้ หาลางเทื่อ สติมีจำได้ อยากบอกความในใจ ให้คนฮู้พอได้ซอย บัวตองบ่อยากปล่อย ผู้มันก่อบาปไว้ ให้มันได้เยาะหยัน แต่บัวตอง ได้แต่คิดเท่านั้น มันจั่งอยู่ลอยนวล ขบวนการกฎหมาย ฝ่ายคดีก็เลยล่ม คนผิดเลยหนีหม่ม สิจับมือไผดม เลยงมของเจ้าหน้าที่ ล่องลอยมิดจีรี ขยันมีสิบ่ได้ แนวเป็นใบ้ ปากบ่เป็น เอ้ย นี่น้อง แหลม ไป ย่างเฮา ไป บักตาที จั่งแม่นครอบครัวบักจันก็ได้ โพดเหลือ จักสิเฮ็ดจั่งใด กันล่ะครับเฮาอะ บักจันก็พอส่ำนั่น แต่เฮาก็พอส่ำนี่ บ่หลอกคอกแคก อ้อมกินอ้อยกินแต่ขนมขนม ง่อย ไผล่ะ แหลม ฮะ แหลม แม่นหยัง ผีบ้า ฮะ บ้าแหลมบ้า เออ กูย้านบ้า เออ กูย้านบ้า โอ้ย กินเห็ดบ่คือ เฮ็ดจั่งใดซั่น แม่มึงเอ้ย เฮ็ดดูมึง ย้านบ้า เออ ว่าให้ผีบ้าเป็นย้านเฮา ฮะ ให้ผีบ้าย้านเฮาเปียง ว่ามันผีบ้า ขอทานตัวเนี่ย ฮะ ขอทาน ขอทานจั่งใด เบิ่งมันถืออีหยังขอทานน่ะ มาล่ะมา เร็ว ละหมานบ่ขอทาน ห่วย โอ้ย มันบ่แม่นขอทานธรรมดาตัวนี่แหม มีลูกตัวนี่แหม พาบี้ พา อุ้ย นั่น โอ้ย เอ้า มันหยอกลูกไปทั้งหยอกทั้งตีแหม มันก็เป็นม่วนของมันอยู่ตัวเฒ่า แหลม ฮะ ข้อยจะเป็นคือมันนี่ จักหน่อยค่อยเป็น ชีวิตคืออิสระ บ้าน เออ บ้านนอนหยอกลูก โอ้ย เดี๋ยวเบิ่งลูกเพิ่น เดี๋ยวเบิ่ง ขอเบิ่งลูกจักบาทเนี่ย บักตาตี มึงเอาน้อง มึงเอาบ่ลูก วะ มึงเอาบ่น้อง ปาด ขนตาว่ามันหนานปักซี่ ลูกจั่งใดมันคือโพดคือโพดแท้ นั่น ห่วย ห่วย เฒ่า ห่วย มันคือ กูว่า คล้าย ผู้อื่น มันคือคล้ายอีบัวตองแท้ บ่คล้ายหรอก อีตองก็คักนี่แหละ ตอง ฮะ เบิ่งป่าเบิ่งไม้ โอ้ เบิ่งไปเบิ่งมา โอ้ย อีปอบมึงเอ้ย ปอบมึงเอ้ย ปากนี่ ตอง ละ อุ้ย ตอง มันมา กูลุงตัวหลังมาหยังพี่ ฮะ ห่วย คือจั่งเอาไปไว้อันน้ำพระแล้ว พระจั่งไหนคือบ่รักษาบัดเนี่ย โอ้ย ห่วย ตายหลังกู บักคิก บัวตอง นี่เด้อ โอ้ย บักตาตีย่านเด้อ บักตาตี เออ โอ้ย อย่าไห้ อย่าไห้ โอ้ย นั่ง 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 ตอง นั่ง นั่ง ห่วย ตอง เออ นี่มันหัวเราแหลม เอาเฮ็ดจั่งใดบาดเฒ่า ฮะ หัวแม่มึงติมันไห้ ติ เอากูเราบ่ฮู้จักหัวจักไห้ปานใดติ เอ้า ไผเป็นบ้าก็กันบาดเนี่ย มึงมาจั่งไหน ปู่ลุงคือให้อยู่วัดอยู่วาปูน เธอเลอะท่าล่ามาจั่งไหนหั่น รถใครตัวรถบ่เหยียบตายนั่น ละ โอ้ย เฮ็ดเด้อแหลม ตอง มึงอย่ายิ้มสวยหลาย มึงเนี่ยแนวมันออกมานำ กูสังเวชว่าทะเนศได้เนาะ เวทนา อันเดียวกันนะ พาน้องพานุ่งเมือบ้าน เอ้า มันใส่เกิบหันหน้าใส่กันบาดเนี่ย โอ้ย เกิบกับบ้านทุกคน หันหน้าใส่กัน โอ้ย เอาสิแหลม ฮะ พามันขึ้นเมือบ้านไปหาหลวงปู่ เที่ยวพรดน้ำมนต์ให้ เอาไปปัวตัวเฮา จังได๋ เอาไปปัว บุญจันทร์สมสันเล ต้องเสียอย่าง หัวกับหัวไป พเนจร ตอนนี้จาก ยากนำความลื่นบาง โอ้ย ยากนำความลอยละอา กายาง่อยจ่อยผอม ติดเหล้าขาวอีกพร้อม ป้อมลิ้นบ่เหลือหยัง มีสตังค์เพียงนิด คิดหาแต่แนวซื้อ ตนโตดำคือมือ เบิ่งหมอดูลายมือ พอได้ซื้อสุราดื่ม เพื่อให้ลืมเรื่องกุ้ม ที่มันหุ้มอยู่สมอง โอ้ย ทุกข์ครอบปากยากครอบท้อง น้องกับแม่ได้แลหา ความตั้งตารอคอย ลูกเลื่อนลอยอยู่ทางพี้ โตบ่มีหยังใด นั่งดีๆ ได้ ตกลงไป ขอทานเพิ่น ขาดที่อยู่พร้อมทั้งเงิน โอ้ จักเอามาแต่ไสอันนี้ก็ได้ เมียกะเวินห่างคอย เป็นเมียน้อยเฒ่าแก่หลี เหตุมันเป็นจังซี่ เหมิดที่ทางสิไป กะเลย อ้าว อ้อยเอาน้อง ปอมแปม โอ้ย บอกบักจันมาเบิ่งแหน่เฒ่า เอ้ย บักจันมาเบิ่ง อ้อยเอาน้อง ลูก โอ้ย เหตุมันเป็นจังซี่ เหมิดที่ทางสิไป ตัดสินใจมาวัด อยากพักพิงอิงสน มองเห็นสนละวนยุ่ง มีตั้งแต่ไทยมุง แม่นคนหุ่มอีหยังนอ โอ้ย หมอบุญจันทร์จดจ่อเข้ามาเบิ่งใกล้ๆ เห็นคนใบ้นั่งอยู่กลาง โอ้ย โตมานั่งอยู่ข้างๆ ก้มส่องทั้งสงสัย บ่ทันใดเลยเห็น ผัดแม่นบัวตองน้อง บัวตอง โอ้ย บัวตอง มาเบิ่งน้องดูละ ว่าแม่นผู้ใด บัวตองน้องพี่ น้องอีหลี เบิ่งเอาโลด บัวตอง ผู้ใดเฮ็ด ผู้ใดเฮ็ดน้องจังเป็นแบบนี้ฮะ ผู้ใดเป็นคนเฮ็ดบอกอ้าย เป็นหยังน้องจังเป็นแบบนี้ อ้าว ดิ้นปัดปากกินเบ็ดบาดนี้ โอ้ย จับมันไปแล้ว จับมันไป อย่าไป อ้ายมึงตัว จัน จัน มึงจำอ้ายบ่ได้ติบักวันจุน ว้าย บุญจันทร์ โอ้ย ปอบ บุญจันทร์ ไปหาอ้าย ไปหา อ้าย คนหัวพอง หลาน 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 คนชิงตัง โอ้ย จักว่าหยังเป็นหยังจนตาค้าง ได้แนมเบิ่ง บัวตองเอ้ย น้องมาพี้ตั้งแต่เหิง คือบ่บอกให้อ้ายฮู้ พี่ดูแล้วแม่นเมื่อยใจ น้องพี่เอ้ย อัน จัน มึง เป็นไปบ่ได้ มึงอย่าฟ้าว เป็นไปบ่ได้ มันย้านมึงอยู่ น้องบัวตองต้องบ่เป็นจังซี่ แม่นมันเกิดอีหยังขึ้น ตอง มันเกิดอีหยังขึ้นกับครอบครัว ตอง ของครอบครัวบุญจันทร์ บ้านแตกสะแหลกขาด ตอง ตอง อ้ายตัวละ อ้ายตัว บักจัน บักจันแม่ อันตะกี้แม่แต่น้อยๆ แม่ผู้ อ้าย ผู้ อันนี้พ่อลุง อันนี้มาแป้ ห้วย แม่ป้า แม่ป้า มาถือคือ อันนี้อ้ายมึง ผู้อุ้มมึงไปเล่นแต่น้อย ๆ อันนั้นเนาะ พามึงไปเล่นวัดแหม ผู้ป้อนข้าวมึงหั่นแหม อ้ายมึงแหม บักบุญจันทร์แหม อู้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  ไม่หยังอู้อู้อู้ กูบ่ฮู้จัก ว้าย อู้อู้อู้ กูบ่มีแนวเว้าเนาะ นี่ล่ะอ้ายตัวล่ะ อ้ายจัน จัน บัวตองเอ้ย น้องเป็นหยัง น้องจังเป็นจังซี่ นั่น เงินเห็นบ่ เงิน แม่นว่านานหลายปี ยังจำน้องเจ้าของอยู่ อ้ายตัวละ อ้ายตัว โอ้ย ฟักใส่ไหพี่กะฮู้ มองดูใกล้แล้วไตต่ออ่อง พี่บ่คิดว่าน้องของพี่สิเป็นไป แม่นไผเป็นคนเฮ็ด เจ้าจั่งเป็นแนวนี้ หรือแม่นผีแปลงร่าง หรือแม่นนางที่ทาง ตั๋วอ้ายเล่นซื่อๆ ผิวมอมแมมส่ำมือ คือเขาเซิงแห่บั้งไฟ แถมยังเป็นกึกใบ้ ท้องกะใหญ่พุงโล ปานคนโซหลายปี ส่ำผีแปลงร่าง เจ้าพ่อปานของห่าง อ้ายพ่อปานกะละมัง คู่ทั้งแตกแลกลูกโป่ง ผู้ใดเห็นจนว่าแล่นลงท่ง เขาย้านน้องและอาย คนตายแล้วบ่ทอเฮา บุญจันทร์เมิดบ่อนเว้า เห็นน้องปวงสวงสลด สังเวชใจรันทด เกิดมาบ่เคยพ้อ ต้อง อ้ายตัวละ อ้าย อย่าไห้ลูก อย่าไห้ ผมบ่คิดเลย ว่าน้องผมสิกลับกลายเป็นจั่งซี้ หลายปีที่ผมหนีจากบ้านโนนสำราญบ้านเก่า หนีมาอยู่กรุงเทพฯ ผมบ่ได้ข่าวคราวทางบ้านอีหยัง ป้าแหลมกับลุงชะลีต้องฮู้จัก ต้องฮู้จักเรื่องราวทั้งหมดว่าเหตุการณ์ทางบ้านมันเกิดอิหยังขึ้นแน่ ลุงคือบ่บอกผม คือบ่บอกความจริงให้ผมฮู้จัก กูฮู้อยู่ คือบ่บอกความจริงกับผม กูบ่ทันได้เว้า อันความตั้งใจกูหั่น กูเห็นมึงเป็นนักร้อง กูว่ามึงมีเงินมีทองหลาย กูว่าสิมาเอาเงินนำมึงไปใช้ทางบ้าน คันมาเห็นมึงแล้ว ครอบครัวมึงก็เป็นพอส่ำนั้นล่ะ กูก็เลยบ่กล้าเว้าสู่มึงฟัง ว่าอิหยังเกิดขึ้นแหน่ทางบ้านเฮาพุ้น คันเว้าไปนี่มันเป็นการเสื่อมต่ำ ซ้ำเติม ซ้ำเติม ยังบ่อยากเว้า เอาสิ อย่าให้พ่อลุงเว้าต่อละ อย่าให้อ้ายเว้าต่อ เอาสิซะ กูก็ เอาจั่งใด เว้าบ่ได้ กูอดบ่ได้ กูน้ำตามันสิไหล มึงบ่ฮู้ดอกว่าหมู่กูลำบากส่ำใด นำหามึง นี่จดหมายแม่มึง จ่ม จดหมาย บุญจันทร์จับจอมอได้ จอมอบ่มีจุดเนาะ บ่ทันใดเลยเปิดอ่าน อ่าน มึงสิไปไสบัดนี้อีนั่น เขียนจากที่โนนสำราญ บ้านเลขที่ 45 มารดาเจ้าได้ส่งถึง ในใจความบ่เว้าไกลเว้าเวิง พ่อกะถืกแทงตาย ควายกะหายคนลัก น้องปวงไปเป็นบ้า เขาข่มขืนคุ้มค่า น้องสาวหนีตายมา ลุงป้าบ่มีซอย เฮือนหลังเดียวน้อยๆ เขาเผาจ้อยจนเป่าแป้น ครอบครัวทุกข์ยากแค้น อดอยากอาหาร เป็นข้าวสารหรือพริก ปลาแดกเกลือบ่เหลือจอย แม่ผู้คอยเงินใส่เจ้าผู้อยู่กรุงไทย คันหาได้ให้รีบส่ง ผมจนงง ได้อ่านพอ หาคนสอแม่นบ่มี น้องก็เป็นจั่งซี้ สิถามไถ่นำไผ ก็เลยตัดสินใจสิต่าวคืนเมือบ้าน ฟ้อนละบัด ย้อนมันนานโดนแล้ว เป็นนักร้องปลายแถว เขาล่อใส่จนหัวปั่น วงสาธิตทองจันทร์ เสียงอีสานแม่นกน้อย เพิ่นคอยล่อแบกแต่กอง ลำบากเนาะ หันไปเว้าต่อน้องสิพาทองคืนกลับ โศกซะตาบังคับ สิต่าวคืนเมือบ้าน ยังขาดแค่ใบหนึ่งฮะเนี่ย ย้อนบ่หันมองหน้าของแม่วาสนา เฮาบุญน้อยคนต้อยต่ำ เขากลายเป็นทองคำ เฮาเป็นขี้ตะกัวเก เสเพหายปานนายแหนง ลาก่อนเด้อ ผู้น้ำใจแห้งแล้ง ว่าก็อยู่สมบัตินะ ต่อมแต้มตุ๊ตา จังว่ากูก็บ้านำ บอกลาพ่อใหญ่แม่ใหญ่ พ่อปู่แม่ย่าแม่ป้าพ่อลุง เอื้อยอ้ายน้องนุ่ง เพิ่นมารอรถคือกันล่ะกับเฮา เพิ่นมาท่ารถ บอกเพิ่นว่าเฮาสิกลับบ้านเมืองอีสานเฮาแล้ว บอกแม่ล่ะ พ่อแม่พี่น้องทุกคน ตอมแต้มเมือบ้านกันเด้อ ตอมแต้ม แม่หล่าเอ้ย หมู่ข่อยเมือบ้านก่อนเด้อ น้องตุ๊ตะก็สิกลับนำ ตุ๊ตะก็สิกลับแล้ว ผู้ใดสิกลับคืนเมือบ้านอีสานบ้านเฮาก็ไปพร้อมกันเด้อพี่น้อง ตุ๊ตะตอมแต้มบ่อยู่ดอก อยู่ในกรุงเทพฯ มีแต่คนใจดำ เออ เมือบ้าน บ๊ายบาย ลาก่อนเด้อ ผู้น้ำใจแห้งแล้ง ไปตามซาดบักบุญจันทร์ หันกลับคืนแดนอีสาน ถิ่นสถานบ่เนายัง แม่นดินพังกบหน้าสิบ่ขอคืนมา ลาแล้วค่อยเปิดนาย โบกมือลาบายบาย หนีไปตายอยู่บ้าน อีสานกว้างให้สวงใจ ผมลาแล้ว ไป จัน ไปกินพุ้นน่ะ ซุปหน่อไม้ อ่อมบักหอยอยู่บ้านเฮาพุ้น กูพาไปขวยกุดจี่ ลูกกลับคืนมาบ้านเฮา แดงแดงเมื่อวาน ก้อยกะป๋อม ชีวิตเอ้ย ชีวิต ควันหาย จดหมายของแม่ส่งมา เนื้อจดหมายเขียนว่า ทุกข์ตรมเจียนบ้า หน้าฝนแล้ง พ่อก็ซ้ำมีอันต้องตาย เพราะมีโจรปล้นควาย ใช้อุบายเสแสร้ง ซ้ำยิงแทงพ่อยับ ดับสิ้นใจ บาปซ้ำกรรมมา น้องสาวข้าเป็นไป โจรขืนใจ เป็นบ้าใบ้เสียคน แสนช้ำ ดังโดนเท้าย่ำดวงแดง ท้ายจดหมายของแม่ ระบายทุกข์แย่ แก่ทุกข์ทน ข้าวไม่เหลือและเกลือไม่พอ รู้ไหมแม่เฝ้ารอ ขอน้ำใจลูกบ้าง หาสตังค์มาบ้านบ้างสิ เจ้าเป็นนักร้อง ร่ำรวยทองเงินมี ช่วยแม่ที แม่ไร้ที่หมายมอง ง่อยเหงา ค่ำเช้าแสนเศร้าอุรา แม่จะรู้ไหมว่า ลูกแม่บากหน้า มาเป็นนักร้อง ไม่ได้ร้องเพลงเลยสักวัน หัวหน้าคอยกีดกัน ใช้ทุกวันทุกวี่ เขาให้มีหน้าที่แบกกลอง ค่าตัวที่มีวันละ 20 ซอง ทนแบกกลอง เพราะบัญ กับเกลือพริกผง สร้อยและแหวนที่แม่ให้มา เห็นหัวหน้าท่านยืม แล้วก็ลืมคืนให้ ถามทีไรก็ทำเล่นองค์ แม่ทุกข์เต็มกลืน ลูกขอคืนป่าด